消息，巴勒斯坦的激进组织哈马斯采取向对以色列发动攻击，造成超过600个人死亡。以色列总理纳坦雅胡伫咧内阁安全会议宣布，以色列当伫咧战争的状态，正式向哈马斯来宣战。那美国是下令派上届先进核动力的航空母舰福特号打击群去地中海为协助以色列来做准备。夜空当中，飞弹和防空系统哪吒一条爆炸声音。巴勒斯坦激进组织哈马斯采取对以色列发动攻击，进入第2天，双方继续飞弹空袭。这场攻击行动，以色列死亡人数超过600人，也超过2000人受伤，其中200人伤势危险。以色列总理纳坦雅胡采备开内阁会议了后，正式对哈马斯宣战。מעשה התועבה הזה שהחל בעיצומם של שבת וחג תוך חציית קו הגבול והמשיך בתקיפת קו המחרשה הוא חטא בל יכופר. חטא שמובל לא רק בידי ארגון מחבלים רצחני, אלא בידי ציר רשע שבסיסו באיראן. 本土电视台记者伫加沙市连线后边的大楼熊熊互飞弹拍到，互伊惊甲大叫。巴勒斯坦卫生部表示，以色列报复行动造成超过400人死亡，也有2300人受伤。加沙走动人口差不多200万，2007年以来一直由哈马斯管理。以色列伫埃及的协助之下，对这所在封锁，阻碍加沙经济发展。巴勒斯坦驻联合国大使伫安理会闭门会议进前表示，以色列政策是对人性的攻击。Israel keeps saying the blockade and repeated assaults on Gaza are to destroy Hamas military capabilities and ensure security. Clearly and expectedly, its blockade and assaults accomplished neither. 以色列驻联合国大使要求安理会谴责哈马斯对以色列残酷恐怖攻击，高指控哈马斯犯战争罪。美国国防部下令派上前一年核动力航空母舰福特号打击群，行向东地中海协助以色列做准备。白宫表示会赶紧提供以色列军队另外装备资源，未来几天还会提供更加多军事援助。西方国家，亲像加拿大、澳洲、德国等，拢谴责哈马斯行为。英国首相苏纳克更加表明会甲以色列协作会。伊朗总统莱西是透过电话，俄罗哈马斯攻击行动。公司新闻陈伟珍报道。